चला करना नहीं। ওটাই তো ঘরে আহে নাই। এই 15 হয়ে গেল তোকে হালা করতে করতে। हे हम भात तीन बनात रह रही तो नहीं तो एक बार तो फोन कर, एक बार तो फोन ही नहीं कर रहा अटकाए जा अचानक। মানে ঘর দিকে কাম রহে না হ্যাঁ। করকে আলি আর আবই নি আবই করকে মানে আলি। आवा तबे घरे चला। घरे के हुए नहीं मैंने हूं ए टेबल टा है मैं टेबल। कहाँ गेलन मने आदमी गेलन? आदमी ना कहां जाती बाजार है पूजा। ओ तो एकला ही आइस मने? एकला घरे के हुए रहे। ও তো এই পূজা থেকে কখন যাবে তবে? पूजा नहीं जाम माने मजे घरे एकলাই छोड़ रखे ना जाम নাই সিজন। মানে का হলো জানলে ফোন सोन करा करी नहीं एकदम ही नहीं पारलो। करा करी ने का मोबाइल में रिचार्ज हो ना खे আর पहले फोन करता হলে হতো কোন একটা না না ভালো। হ্যাঁ হ্যাঁ যাই ভালো। ভালো আর পূজা ঘরে गा হইতো নি ঘর দিকে। पूजा करेगा हाँ तो एक बार फोन कर देता हम तो जुगाड़ कर रखता और पूजा के नाम से। আবই নি আবই বলকে মানে আওয়া হবে। अचानक से दिन लग जाए। আর মই নানাকে कहलो न চো न चो একবার देख के आबो এসো ঘর দিকে পূজা কার মানাতে বলকে যে। पूजा बिजली खराब हो जाए। হ্যাঁ ওই জন্য এই নানাকে সঙ্গে করলো চো একবার যাবো ওদিকে দেখবই। এটা মনটা নিয়ে মানাতে তোকে কম বেশি নাই বহুত দিন নিয়ে দেখার বলা হতে। पूजा के नाम साइकिल ठीक है भात खाके যাবা একবার। ভাত খাবে? ভাত তুই ঘর চলে খাই যাবি। এই ঘুরি মাছ মন লাগে। ঘরে মাংস। ওই কথি হলো। ওই তুই ওই ঘর হলো। চলে খাই। मोरा है के बच्चा घुरी रहे जिटक मोरा है यार हानि पूजा के नाम से লাগে খাবে। ওটাকে চালু করো হলে আমনি বেশি দেরি নিয়ে রহবো। নি রবে মানে। पूजा দেখে কে कहने। হ্যাঁ যাবো। জানতা হয়ে গেল পূজা দেখে দুর্গা মাকে তো আজ তালাপে ভেড়াবে হলে। তালাপে ভেটাবি। হ্যাঁ। খুচরা পয়সা হলে দিয়ে রাখবে না একটি কারণ হ্যাঁ। দর্শন করে নিয়ে পয়সা হয় না আট নিয়া है। 500 টাকা গোটা है कहाँ दे मुटा ने। আট নিয়া একটা ले लेবে দুটো রকম। হ্যাঁ নিয়ে বসে হ্যাঁ। দে রাখবে হলে পূজা। পিছিয়ে দে রাখো। হ্যাঁ রে ওই ওই ভাই। হাত হাত ধোয়ে লেগে। ধোয়াই লেখি। ধোয়াইলে ভাতে খাবো একেবারে নে টেনশন नहीं রাখে না हमनी চল পিছে। মই পিছে ধম চল। তো পিছে যাবে না চল ভাতে খাই লবি ওরা কেউ না মই একলাই সামসুন ঠিকই I গেল তুমি তবে হলে নানা তুই বট হউ মই ভাত একলা হউ। বহুত দিন হয়ে গেল কৃষকর মজাই লাগছে না I গেল। ঠিকই লাগছে। হ্যাঁ আমি কি ভাঙদি টুটলি ঘর দেখো দিন কোথা বিদ্যুৎ ভাঙ না। হ্যাঁ। এই তো ভাত দিকলাই দেখো। ওই খাইয়ে যাবি। খাইয়ে কি জামা পড়বে কি জানে। হ্যাঁ না এথি আন মরন। এই তোর ভাত আন জানে কি। হ্যাঁ। পড়বে। খাইয়ে কে জামা। ভাত কি লিখলাম এখানে খাবে না। হ্যাঁ তোর টাকা নিকলাও একেবারে। এ মোটা কে লিখলাম হের কে রাখবে না তো নি আবা আবা লাগত রে আর। আবা লাগত রে। আবা আবা লাগত না আসা একটা রে না পূজা নাম से। না এরকম এথি হয়ে লাগে নকা। পিঢ়া টানাম হু। হ্যাঁ। আহ পিঢ়া টানাম তুমি বড়বই হলে না ভাতটা খাই লবি। হ্যাঁ খাই লেবে খাই লেবে। বড়বই পিস তো ঘুরি মাংস বানাল মানে তো ভাতটা খাইলে ঠিকই মানে। মাথা খাই লবি। দেখ পিস আহে দেখ তোর বাটি में। হ্যাঁ। হ্যাঁ। আমরা খাই দিলাম না কারেন্ট না নিয়ে রয়েছে আর अंधार में हिरो নাকি। ওই হলে না ভাত খাই লবি। মাথা খাই লবি। না রে। হ্যাঁ। चार तो थोड़ा है हूँ भात जे हो मामे ने गोरे तो गोरो आदमी ना खेन बनाई को नहीं जाना ना। হ্যাঁ। জীবনটা খালি বানাই রহে মানে ভাত বানাই রাখলেন আর ঠান্ডা ভাত থোড়া না হয় তো থোড়া থোড়া খাবে কি জানে এখন না না গরমা এথি পচাই রেখ জান। সত্যি তো গরমাই যাতে দিও না ঝাল ঘুরি মাংস না না কাজের কাজ। ঝাল আহে কো মুখো ঝালে লাগতে গম পাই না। ঝাল তার কোন কাজের কাম সাইর রকম পাতি নেই দিও না ঠিক है না। জীবনটা ঠিকই কি বানায়। দুর্গা পূজা নাম সব আজ মই বানাই কুমড়া আর ঘুরি মাংস দে। একদম মজা লাগছে। তুই পিস পালে নি পিস। পিস পাই রহ। দেখতে দে। মুখে তো আটকন ভাত লেম বলকে সুইচ রহ চাউরি নিয়ে কো হতে তো খাম খাবা বলকে খাকাই লগ আর এখন চাউর নাহি কো হতে তো খিয়াতে ভালো সে খিয়াতে আধা পেট মানে খিয়াই কে তো বুঝাই গেলেন কাকুন যে চুপে চুপে কো শুন পাই না। এতি থারি ইলা যে। হ্যাঁ। ভাত তো খালা থারি ইলা ধুই কিলেন বাকি জানে ঘরে আদমি নিখিন। কলা রে ভাত এক তো চাউর নাকি কলা। থারি ইলা আত্মা সাফা করে দিলা যে একদম চাটপট কে খাই দিলাম। বলে চাউর নাকি বলে তো খানো। আমি কিছু ভাত খেলে থারিয়া ধরে খরা যে। থারি ইলা সাফা দুবা হু। হ্যাঁ হ্যাঁ। तो इथे साबुन मारे लगी नहीं? साबुन मारि देबा भीमबार सिमबार से। नहीं, मैं डेटॉल साबुन से धुई देम। डेटल साबुन से। हाँ। ठीक है, घुरी मास न बसाइल थरी आइल। कहाँ राखो লাগে? কাটা সে সাবুন না হুমায় হ্যাঁ বাইরে। বাইরে है। হুম। একটু পেট জান যায়। হ্যাঁ। এইদিকে মাথা, এইদিকে সাইডের মাথা থাকবই জান যায় তো। আমিও চালাক ন নে, আমি ভাত খালি গ'লে খালি চৰে খাই যাব নে। বহুত টেষ্ট লাগলো লাগে কি হয়। বহুত টেষ্ট। মই থাও জানলি ধর মই ভাগ। তুই কার মারবো কিনটা? ঘন্টা আর মাঝে আর আরো ভাত লেম সুইচ রহ চাউরি নাই কোতে আর নে থাবি দুই কোতে কাহা মই তো তাওয়া জলদি আও। না দেখি না হারিয়া দেখবে জানো ভাগলেন কি জান ভাত ঠিক এ नहीं না বাড়ি দিবা না। गोरे तो यहाँ घुमाए हैं आदमी लगा के स्कूटी के देखे लगी। स्कूटी तो यहाँ है, आदमी की लगा के आदमी रे हरिया देख बेजाल भागलेन मने जितना ढेर सुन करो नीरे खाली are को दिन ले तो कच्चा पानी सुधा नहीं तुम सब खाली भात दिलो, लेकिन का दे के मुखे बाटी लगे मुखे मान देख।